హాయ్! అందరూ బాగున్నారా? నా పేరు సరిత. ఈరోజు నేను ఒక ఇమ్యూనిటీ బూస్టర్ డ్రింక్ తయారు చేస్తున్నాను. ఈ సీజనల్ చేంజెస్ వల్ల మనకు దగ్గు, జలుబు త్వరగా అటాక్ అవుతాయి. ఈ హోమ్ రెమెడీని తయారు చేసుకొని త్రాగండి. వాటి నుండి వెంటనే రిలీఫ్ వస్తుంది. ముందుగా ఒక ప్యాన్ తీసుకొని దానిలో 1 లీటర్ వాటర్ పోసుకొని 6 లవంగాలు, 6 మిరియాలు, 2 యాలుకలు, అంగుళం దాల్చిన చెక్క, అల్లం దంచి వేసుకున్నది, 4 తులసాకులు, 4 ఉసిరాకులు, కొంచెం బెల్లం ఇవన్నీ వేసుకొని బాగా కలబెట్టి మూత పెట్టి మరిగించుకోవాలి. మామూలుగా కషాయం తాగాలంటే ఇబ్బంది పడతాం. కానీ ఇది చాలా బాగుంటుంది. చిన్నపిల్లలకు కూడా ఇది త్రాగించవచ్చు. ఎన్నో ఔషధ గుణాలు ఉన్నాయి ఇందులో. అద్భుత సుగంధ ద్రవ్యాల కషాయం. ఇలా మరిగిన తర్వాత స్టవ్ బంద్ చేసి మనం ఒక గ్లాస్లో సర్వ్ చేసుకోవాలి. వీటిని మనం వామ్‌గా తాగాలి. ఒక టీ స్పూన్ తేనె కలుపుకొని తాగాలి. తేనెలో విటమిన్ బి6 ఎక్కువ. ఇది న్యాచురల్ ఇమ్యూనిటీ బూస్టర్. హనీలో యాంటీ బ్యాక్టీరియల్, యాంటీ ఆక్సిడెంట్స్ గుణాలు ఉన్నాయి. ఇవి మనం ఎందుకు వాడుతున్నామంటే తులసాకుల్లో యాంటీసెప్టిక్ గుణాలున్నాయి. యాలుకల్లో దగ్గు, జలుబు తగ్గించడంలో పవర్ఫుల్‌గా పనిచేస్తాయి. థ్రోట్ ఇన్ఫెక్షన్స్ కూడా తగ్గిస్తుంది. మిరియాలు బ్యాక్టీరియా గ్రోత్ పెరగకుండా యాంటీ ఫంగల్ ఇన్ఫెక్షన్స్ కూడా తగ్గిస్తుంది. లవంగాలు వ్యాధులను తరిమికొట్టడంలో, విష పదార్థాలని శరీరంలోంచి బయటకు పంపడంలో బాగా పనిచేస్తాయి. దాల్చిన చెక్క, ఫాలిఫినాల్స్ అనే ప్రత్యేకమైన యాంటీ ఆక్సిడెంట్లు ఉండడం వల్ల రోగనిరోధక శక్తిని పెంచుతుంది. ఉసిరాకులు విటమిన్ సి పుష్కలంగా ఉంటుంది. బెల్లం ఐరన్ ఎక్కువ. సో అందరూ తప్పకుండా ట్రై చేసి తాగండి. ఎలా ఉందో కామెంట్ చేయండి. థ్యాంక్ యూ. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.